วาจาศิษย์หลวงปู่เพิ่นว่าให้ซุกยู้พญานาค หรือว่าซ่อยเหลือพวกนาค ดังนั้นวาระโอกาสนี้ถือว่าเป็นวาระมงคลอีหลี ที่ได้สร้างเหรียญนะครับ ปู่ย่าคำชะโนดเฮารุ่นแรกของคุ้มคำชะโนด เหรียญรุ่นนาคาเหนือดวงนะครับ ซึ่งพี่เอ พศินได้รับความเมตตาจากหลวงปู่มากๆ ทั้งสององค์เลยนะครับ ทั้งหลวงปู่มหาศิลา และก็หลวงปู่เวิร์น เพิ่นจารอักขระนะครับ ให้กับเหรียญรุ่นนี้ ซึ่งอยู่ด้านหลัง อักขระคาถาที่ถือว่าเป็นที่สุดหัวใจเลยก็คือ นาโค นาคี อุมะ อะนะ นั่นก็หมายความว่าให้น้อมรำลึกนึกถึงนาคผู้หญิงนาคผู้ชาย ซึ่งก็คือปู่ย่าเฮานี่แหละครับ เพื่อจะเจริญโภคทรัพย์ ดังนั้นเหรียญเนี่ยนะครับ วาระเนี่ยสร้างถือว่าแบบยิ่งใหญ่มากๆ เพราะว่าบารมีเนี่ยเขาจะปลุกเสกอยู่พระธาตุพนมเนาะ หลวงปู่ก็เป็นองค์อุปถัมภ์องค์พระธาตุพนมนำ เป็นองค์ที่ 3 ในรอบ 120 ปีเลย ดังนั้นไผที่สนใจ อาจารย์สิปักตะกร้าเอาไว้ กดเข้าไปสั่งซื้อได้เลยเด้อ สุดยอดของเหรียญแห่งคำชะโนด สุดยอดบารมีหลวงปู่ศิลา ถือว่าอาจารย์ได้รับความเมตตา แล้วก็เป็นบารมีบุญของลูกหลานสายพญานาคเนี่ย ทุกผู้ทุกคนเข้าไปกดได้เลยครับผม ตามรายละเอียดตามลิงก์ที่อาจารย์ฝากเอาไว้เนาะ ถือว่าเป็นที่สุดของเหรียญพญานาค เป็นที่สุดของบารมีของปู่ย่าแห่งคำชะโนด แล้วก็สร้างโดยคุ้มคำชะโนด ดังนั้นฝากไว้เด้อครับ เข้าไปกดได้เลยครับ สาธุครับ